స్టార్ట్ చేసా చూడండి స్టార్ట్ అవుతుంది. ఎంతమంది ముట్టుకున్నారు దాంట్లో? 500-600 మంది ముట్టుకున్నారా? చూడు లేస్తాడు, చూడు టికే కొద్ది లేస్తాడు. అది తింటేనే లేస్తాడు. అది ఇప్పుడు కాలు రావాలంటే కాలు పోదా ఇంకో అది అంతే. ఇంకా తింటే అంత లేస్తాడు. అది ఇంకా తింటే అంత లేస్తాడు. చూడండి లేస్తాడు. చూస్తాడు నాకు ఎంత తిరుగుతాడో అవి చూసి దాన్ని బట్టి లేస్తాడు. దాన్ని కంట్రోల్ చేస్తాడు. అంతే చూడండి లైట్ వస్తానే ఆ లైటే పడింది. నిన్న విమానానికి కానీ అదే ఉంటుంది లైట్. పోతా చూడుగా పోతా చూడలేక ఎత్తాడు. రిమ్ వస్తా చూడు గాలి వస్తుంది. అది ఎత్తాడు లేస్తా చూడు. చూడు దుమ్ము ఎట్లా వస్తుందో చూసియా ఇట్లా పోతాడు. చూసియా దుమ్ము ఎట్లా వస్తుంది చూడు. ఏనా నేను చూసా ఎట్లా లేస్తుందో ఇంకో బాగా తిప్పుకో రాదురా. తిప్పుకోదు అట్లా వెళ్ళిపోతుంది. పుట్టబట్టి పోతుంది. పుట్టబట్టి పోయేది. ఇప్పుడు వీళ్ళంతా పోతారు మనలో పుట్టబట్టికి పోయేవాళ్ళు. చూసా లేదు చూడు ఎట్లా పోతుంది చూడు. రా కనపడలేదా? ఈడ పోతాను చూడు అంతే. అది అంత పెద్దది. ఇప్పుడు చూడు ఎంత హైట్లో వేసింది చూడు. అది అన్న ఈడుండే వాళ్ళు ఎంత హైట్లో పారు కదా. ఇది రాది ఆడబోతుంది.
పడలేదు